장세기 22장 14절 아브라함이 그 땅 이름을 여호와 이래라 하였으므로 오늘날까지 사람들이 이르기를 여호와의 산에서 준비되리라 하더라. 아브라함이 그 땅 이름을 여호와 이래라 하였으므로 아브라함이 그 땅 이름을 여호와 이래라 하였으므로 아브라함이 그 땅 이름을 여호와 이래라 하였으므로 오늘날까지 사람들이 이르기를 여호와의 산에서 준비되리라 하더라. 오늘날까지 사람들이 이르기를 여호와의 산에서 준비되리라 하더라. 오늘날까지 사람들이 이르기를 여호와의 산에서 준비되리라 하더라. 아브라함이 그 땅 이름을 여호와의 산에서 준비되리라 하더라. 아브라함이 그 땅 이름을 여호와의 산에서 준비되리라 하더라. 아브라함이 그 땅 이름을 여호와 이래라 하였으므로 오늘날까지 사람들이 이르기를 여호와 예산에서 준비되리라 하더라 아브라함이 그 땅 이름을 여호와 예산에서 준비되리라 하더라 아브라함이 그 땅 이름을 여호와 예산에서 준비되리라 하더라 아브라함이 그 땅 이름을 여호와 이래라 하였으므로 오늘날까지 사람들이 이르기를 여호와 예산에서 준비되리라 하더라